morning ครับเพื่อนๆก็ยังอยู่ที่เมืองเกาะโบโฮอยู่นะฮะวันนี้เป็นวันที่ผมเช็คเอาตอนนี้เก็บกระเป๋าอะไรเรียบร้อยละเกาะต่อไปที่ผมจะย้ายไปนะคือซิกิโฮฮะแต่ว่าวันนี้ก่อนที่ผมจะขึ้นเรือไปอะรอบบ่ายอะผมมีนัดกับคุณครูฟิลิปปินส์เพื่อนๆซึ่งครูคนนี้เป็นคนที่แบบมีความสำคัญกับผมมากหลายๆคนจะแบบเฮ้ยซันนี่พูดภาษาอังกฤษได้ตอนไหนผมจะบอกว่าผมเพิ่งพูดภาษาอังกฤษได้ตอนอายุประมาณ18นะตอนที่เริ่มเข้ามหาลัยนะเพราะว่าผมเรียนที่อินเตอร์เพื่อนๆเรียนนานาชาติแล้วคุณครูคนนี้แหละคุณครูฟิลิปปินส์คนนี้แหละเป็นคนที่สอนผมคนแรกผมก็รักนางมากๆเลยนะแล้วก็ไม่ได้เจอกันโอ้โหตอนนั้นประมาณ19ตอนนี้27แล้ว9ปี10ปีเพื่อนๆที่ไม่ได้เจอกันอ่ะเพราะว่าตอนที่เขาสอนอยู่ที่กรุงเทพอ่ะไม่ได้นัดเจอนะแต่พอมาที่ฟิลิปปินส์ผมก็เลยลองทักหาว่าคุณครูอยู่ที่เกาะไหนหรอเพราะมีทั้ง 7,000 เกาะนะแกก็บอกว่าอยู่โบโฮแล้วซึ่งก็ตรงกับแผนของผมที่จะมาโบโฮพอดีก็เลยถามว่าอยู่โบโฮเนี่ยอยู่เมืองไหนซึ่งแกทำงานอยู่ที่เมืองตักบิลาลันพอดีเพื่อนๆวันนี้แหละผมก็เลยจะนัดเจอแกก็คือเป็นการ เจอกันในรอบ9ปี10ปีตอนที่กลับมาผมเป็นแบ็คแพคเกอร์เดินทางรอบโลกแล้วตื่นเต้นเหมือนกันต้องเอากระเป๋าฝากไว้ที่โรงแรมก่อนมอร์นิ่งเช็คอินYes ยอดWhichone? I will leave my bag here. Thank you. This is the biggest one. This. So it's like, this is like big sea in Thailand, no? In Thailand, yeah. This is like big but sea. But I thought Bo Ho will be like very local, rural.Nothing, oh, but when yeah. I come and see no, the center have more, have McDonald's, everything. Yeah. So I don't know, it's not rural area, yeah? Because I was thinking like, you come back to Bo Ho, you stay in Bo Ho, since you live in Thailand before, many things, many something yes. more, but how can she live here? Like? Actually, it's like I miss going to, when I came here, like the first 3 months. Yeah. I wanted to go and visit Big C. I mean, Bangna in the mall. Mega Bangna, yes. Mega Bangna, something like that. But I can just reach out like MAC Foundation, like Dior. Here, there's no like, there's yeah. no. I still have to go to Cebu and really? Buy. Yeah, there are no MAC Foundation for makeup. Dior. What did you do in the other countries? Like in Chile. Like, also.Just in Chile, there is like the Patagonia, the mountain. I did the trekking. I almost died in the camping site. It's super, super cold. I cannot sleep. Really? It's like minus 2. Super duper cold. But when you come here in the Philippines, I watched the video. You said, Lord Mac. Yeah, Lord Mac. I just understand the word Lord Mac. It's very hot, you know, and I sweat like crazy. Yes, exactly the word. You said, I sweat a lot in Manila. Let us in Manila. Because there are so many buildings in Manila, there are no trees. And like in Thailand, even in the city, they have like, they grow trees in the city. There in Manila, all buildings. Everywhere. But in Thailand also hot, yeah. But I think the sun in Philippines, you know, I feel like burn. I think, yeah, I think we are closer to the, I think we live closer you now know, to... when I complain to the camera, like, it's very hot here. Many Filipinos say, you also from tropical country, like Thailand, it's also hot. But it's different. Right? Listen to her. Yeah, it's different actually. You can explain to Filipino because you was in Thailand 13 years. 13 years in Thailand and I can compare. It's hotter, I think you're right? closer in the summer. Yeah, the you feel like you feel more. It's not really humid, I think, but you feel like your skin burned. Yes. And everywhere people like holding the umbrella here. That's very Filipino. That's very common in the Philippines. Yeah. Like whenever we go outside, we always have our umbrella. Yeah. Yeah, with us. But or in Thailand, you rarely see that, right? Yes. Mm. It's like you are a Filipino if you walk with an umbrella. Yeah. That's a very Filipino of you. I already have one. you have an umbrella? Yeah, in my room, in my bed. Very nice to see you again. Yeah.
how to walk with a very tall. Here in the Philippines, like, you're the tallest actually, maybe, right? I think Filipino are shorter. They will just talk to you like that. But you know, people thought I'm short. Before in the Camila, I look short, but actually, I think no, I'm not short. No, you're not. How can you be short when you're like looking at me like this way? Just like I talk with you. Yeah, Jen, I mean, where are you? God, I want to beat you because you're like bigger now. You see me like the baby boy. Ah, yeah. Okay. So he's time to waiting. Say goodbye. Yeah, time to say goodbye. Hope to see you again. Yeah, hope to see the tallest boy again. You too. Stay healthy. And good luck. If you are healthy, you can earn money more, can do many things more. Just healthy. And meet my partner. So goodbye. Goodbye. Thank you, hon. Love you. Bye. ก็จบสิ้นภารกิจมาเจอกับอาจารย์เพื่อน9ปี10ปีอ่ะคือแกเห็นเราตั้งแต่อายุ18เพื่อนๆมาวันนี้ผมโตขึ้นแล้วแล้วก็สามารถมาเลี้ยงข้าวคุณครูได้คือไทยสไตล์อ่ะนะรู้สึกว่าเป็นผู้ที่มีพระคุณอ่ะผมก็เลยแบบอยากมาเลี้ยงข้าวอยากมาเจอมาพูดคุยกันอีกรอบก็ยังเหมือนเดิมฮะความสัมพันธ์กับคุณครูอะไรแบบนี้ใจหายเหมือนกันที่แบบเราโตขึ้นขนาดนี้แล้วหรอแต่นี่ก็คือการเติบโตของชีวิตเนาะเพื่อนๆหลังจากนี้ก็ไปขึ้นเรือฮะใครที่ไม่ได้ดูซันนี่นานแล้วกลับมาดูอีกรอบถอดเสื้อแบบนี้นะอ้วนขึ้นเพื่อนๆไม่ต้องแซวเนาะก็มันกินแซ่บเที่ยวอยู่เอเชียบ้านเราเนี่ยมันกินแซ่บ ขออภัยคนที่กินข้าวแล้วหรือว่ายังไม่กินข้าวนะฮะมาดูผมกินมาม่าอีกรอบมันข้นๆแบบเนี้ยดูนะดูนะมาม่าที่ถูกต้องดูดิไม่มีอะไรจะอวดละอวดมาม่านี่แหละฮะวิธีเอาตัวรอดของเราอ๋อร้อนนี่คือวิวตอนเช้าเพื่อนๆจากหน้าห้องของเรานะผมบอกแล้วว่ามันเป็นวิวทะเลนะฮะสวยอ่ะว้าวนี่ที่พักตอนเช้าๆเนี่ยดอกไม้เต็มเลยเพื่อนๆถึงมันจะอยู่แบบลึกแล้วก็ไกลจากท่าเรือนะฮะแต่เงียบสงบมากดูดิตื่นขึ้นมาได้ยินเสียงนกเสียงกาดูถนนเรียบชายฝั่งตรงนี้เพื่อนๆสวยมากเลยอ่ะน้ำทะเลคือนิ่งมากว้าวแล้วรถไม่เยอะด้วยนะสวยอ่ะตอนเช้าเนี่ยน้ำขึ้นนะเนี่ยขับรถมาประมาณ50นาทีเพื่อนๆตอนนี้มาถึงแล้วกัมบูกาไฮผมไม่รู้ว่าจะต้องจอดตรงไหนอ่ะ Do we need to park hereนี่คือขนาดเรามาตอนเช้าแล้วนะคนมากันเต็มแล้วรถมอเตอร์ไซค์จอดเต็มเราเพื่อนๆดูดิ มากี่โมงก็เต็มเหมือนเดิมอ่ะ ผมก็เลยแบบโอเคเวลายังไงมันก็ต้องมีคนอ่ะเป็นไฮไลท์อ่ะเห็นจากคนลงเรือเมื่อวานแล้วโอ้โหกัมบูกาไฮผมไม่แน่ใจนะว่าชื่อมันแปลว่าอะไรอ่ะน่าจะเป็นภาษาท้องถิ่นของที่เนี่ยว้าวเดี๋ยวพาเดินไปตรงนั้นเหมือนน้ำสวยเหมือนกันโอ้ลื่นเลยเนี่ย
ดีที่ว่ามันไม่ได้มีแค่ชั้นนั้นชั้นเดียวเพื่อนคนก็เลยแบบกระจายตัวเที่ยวตามชั้นต่างๆอ่ะจะสีน้ำชั้นแรกอ่ะ Amazing จริงทางมันเป็นหินไปแบบเนี้ยผมว่าผมน่าจะลื่นแน่เลยว้าวนี่ก็สวยมันเหมือนฝายอ่ะมันให้อารมณ์เหมือนฝายน้ำล้นเพื่อนเล็กๆอ่ะผมว่าการมาถ่ายวิดีโอแล้วก็โขนห่วงยางอันเนี้ยโขนเชือกเนี่ยน่าจะเป็นไฮไลท์ของคนที่นี่นะตอนนี้ยังเห็นแค่นักท่องเที่ยวท้องถิ่นคนฟิลิปปินส์อ่ะยังไม่เห็นต่างชาติเลยแสดงว่ามันดังสำหรับคนท้องถิ่นมากๆเลยนะเนี่ยเพราะว่านั่งเรือมาเมื่อวานก็แบบเห็นแต่คนท้องถิ่นนะตรงนี้น้ำตกสวยแต่ว่าสีน้ำไม่ได้สวยเท่าชั้นแรกอ่ะฮัลโหลอันนี้ก็สวยนะสีเหมือนน้ำทะเลเลยสุดยอดสุดยอดน้ำตรงนี้มันดื่มได้เหรอCan drink อันนี้น่าจะเป็นน้ำธรรมชาติอ่ะเป็นเด็กน้อยมาดื่มเมื่อกี้ Excuse me sir How much for this How much for the Very from USA Huh Very from Thailand 50 yeah. pesos unlimited jump 50 50 Unlimited Unlimited Buffet Okay ราคา50 peso สามารถกระโดดได้ไม่จำกัดนะเพื่อนๆผมคิดว่าพื้นที่มันเล็กอ่ะแล้วแพก็แบบมีคนถ่ายรูปแบบนั้นอ่ะซึ่งมันค่อนข้างเป็นการที่แบบไม่ค่อยสะดวกกับนักท่องเที่ยวคนอื่นที่แบบไม่อยากทำกิจกรรมพวกนี้เพื่อนแล้วแบบอยากแค่เล่นน้ำเฉยอ่ะว้าวว้าวโอ้ my godOh my god, professional มากแข็งแรงมากอ่ะ Yeah, I want to do How many people queue? Two people queue? Only two Yep Okay, เราจะตัดสินใจกระโดดน้ำเพื่อนๆ ผลสลิงแบบนี้ดีกว่า 3, 2, 1, go อังกัดตัมโบ No You are so will take video for me too? The video is we have a fee but no priceOh, I have my GoPro. I need to pay you more. Yeah. How much? 50. Total. Only 50. So total 100. Total 100. What total? Unlimited jump. Yeah, unlimited jump and then you 50. Ah. I mean total 100. Very, very thank you. What language you speak here? Yeah. Bisaya? Bisaya. Bisdak. Bisaya. Okay. เดี๋ยวเราจะมากระโดดกันที่น้ำตกกัมบูกาไห่ค่ะเดี๋ยวจะให้เขาเป็นคนถ่ายให้แล้วนะโอเค I already record Already record Already record Good swimmer Yes yes I can swim Okay Don't worry Only up your legs Okay 3 2 1 go up your leg Jump Hello คนเยอะมากเลยอะสายยิ่งคนเยอะเพื่อนๆต่างชาติฝรั่งไม่ค่อยเห็นเท่ากับคนฟิลิปปินส์เองนะว้าวคนคีตอะที่เนี้ยเขามีห้องอาบน้ำห้องน้ำแล้วก็ dressing room ด้วยนี่ทุกอย่างคิดเงินหมดนะฮะคือผมว่าคนที่มาเล่นน้ำจริงๆอะจะต้องหลบคนที่มาเที่ยวแล้วก็ขึ้นแพแล้วก็หวนสลิงอะไรแบบนี้เพื่อนๆเพื่อความปลอดภัยของเราเองอะแล้วก็ดูดิมันเล็กๆอ่ะผมว่ามันไม่ค่อยอันนี้เท่าไหร่อ่ะเหมือนแบบเขาสร้างมาให้แบบคนถ่ายรูปอ่ะแต่คุ้มสีน้ำคือคุ้มมากสีน้ำคือ amazing เห็นในวิดีโอผมว่ามันสวยเลยนะพอมาเห็นด้วยตาจริงๆอ่ะมันสวยยิ่งกว่าในวิดีโอมากๆเลยเพื่อนๆนี่ผมแบบขอเรียกให้ว่าเป็นอีกหนึ่งน้ำตกอันซีนในประเทศฟิลิปปินส์ที่คนไทยอ่ะไม่ค่อยรู้จักมันไม่อันซีนสำหรับคนท้องถิ่นเขานะแต่คนไทยเราอ่ะผมว่าน้อยคนที่จะรู้จักที่นี่อ่ะเพื่อนอ๋อเอียงมากสวยมากดูสีน้ำดิ
Amazing เนอะเราไม่คิดว่าในโลกนี้มันจะยังมีที่ธรรมชาติสวยๆอะไรแบบนี้อีกอะเพื่อนๆเพราะว่าที่ล่าสุดนะพม่าที่ผมบอกนะที่เมียนมาน้ำตกสีนี้แต่ว่ากลับไปปัจจุบันมันไม่ได้สีนี้แล้วอะผมว่าจะกลับละยิ่งตอนสายคนยิ่งทยอยมาผมว่าให้ออกมาจากที่พักประมาณ8โมงเช้าพอดีอะเนี่ยตอนนี้คนมาต่อแถวโหนอันนี้เต็มเลยอะแล้วความรู้สึกมันผมบอกตรงๆแล้วว่าน้ำตกอะสวยมากแต่รู้สึกว่าเขาโฟกัสกับการเก็บเงินมากเกินไปแล้วก็ไม่ใช่ว่าเราจ่ายไม่ได้นะจ่ายได้แต่คือความรู้สึกมันแบบคนมาเพื่อที่จะถ่ายรูปเกินไปแล้วมันแบบไม่ค่อย comfortable หรือ convenient กับคนอื่นที่แบบมาเล่นน้ำอย่างฝรั่งอย่างต่างชาติเนี้ยเขาก็ไม่ได้แบบตั้งใจว่าจะมาถ่ายรูปอะไรแบบเนี้ยเนาะมันก็เลยแบบรู้สึกว่ามันไม่ค่อย perfect เท่าไหร่อ่ะสถานที่สวยแต่การจัดการอะไรต่างๆมันรู้สึกแบบสำหรับนักท่องเที่ยวเกินไปอ่ะเพื่อนๆก็เลยแบบกลับดีกว่าเพราะว่าถ้าอยู่นานกว่านี้น่าจะแบบเต็มเลยคนรอต่ายแถวเพราะว่าถ้าจะไปเล่นน้ำเนี่ยมันก็จะไปบังคนอื่นนั่นนี่อีกสวยฮะอันซีนแต่ไม่ค่อยประทับใจ เพื่อนๆผมจะมาอัปเดตสีผิวหลังจากเที่ยวติมอร์เลสเตเที่ยวฟิลิปปินส์นะดูแล้วใส่กางเกงสีแสดด้วยปาดสีผิวเราไหมกันแดดก็ไม่อะไรหรอกไม่ป้องกันอะไรหรอกแค่ทาไปนั่นแหละทาให้รู้ว่าทาแล้วนะตอนนี้ผมเพิ่งทำงานเสร็จนะกลับมาจากน้ำตกก็มาแวะทำงานนิดนึงครับเพื่อนๆแล้วก็หน้าโรงแรมตรงเนี้ยมันสามารถเดินไปเล่นชายหาดไปเล่นน้ำได้ผมก็เลยแบบจะลงไปดูหน่อยเห็นน้ำสีสวยมากเลยตอนแรกผมก็ไม่รู้นะว่ามันจะมีทางลับไปทะเลตรงนี้เพื่อนๆเพราะว่ามองไปเห็นวิวแบบสวยมากใช่ไหมนี่ฮะมีบันไดป้ายไปบอกว่า to the beach นะแต่ว่าที่พักของเรามันจะอยู่สูงไงมันชื่อ Villa Anta Anta ภาษาสเปนแปลว่าสูงฮะเป็นหาดส่วนตัวฟิลหาดส่วนตัวมากผมว่าอาคารพวกนี้ก็น่าจะเป็นของโฮเทลที่ผมพักด้วยนะเนี่ยใช่จริงๆด้วยโอ้หลังนี้หลังใหญ่เพื่อนๆว้าแต่ทางนี้เป็นเรือประมงชาวบ้านนะฮะอันนี้หลังนี้มีคนพักด้วยว้าหาดส่วนตัวมากที่พักเราอยู่ข้างบนนั้นเพื่อนๆแต่นี่คืออะไรนี่ฮะเดินลงมาแค่ไม่กี่วินาทีน้ำไม่ได้สวยมากอ่ะแต่ว่ามันก็ใสอ่ะเพื่อนๆริมตรงนี้ไปน่าจะเป็นรีสอร์ทด้วยอ่ะก็พอมาแบบรีแลกซ์ดีสงบมากมีแค่เราคนเดียวตอนนี้เวลา 5:10 นาทีผมมานั่งหลบแดดก่อนเพื่อนๆร้อนอ่ะพระอาทิตย์มันตกตามเวลา 18:00 นะฮะแล้วร้านค้าสตรีทฟู้ดอะไรเนี้ยกำลังตั้งกันพอดีตรงนี้เขาขายบาหลูดด้วยอ่ะเราเคยกินบาหลูดแล้วเพื่อนๆเราจะลองอีกดีไหมแต่ก็บาหลูดที่ฟิลิปปินส์อ่ะกินง่ายกว่าที่แคมโบเดียนะจะบอกตอนนี้กินควันแบบหอมมาแล้วนี่คือเสน่ห์ของปิ้งย่านแถบ Southeast Asia ถ้าบ้านเราก็จะเป็นพวกหมูปิ้งหมูย่างเนาะนี่ก็คล้ายๆกันนั่นแหละถ้าเรียกแค่ชื่อมันไม่เหมือนกันตอนแรกคิดว่ามาเที่ยวแบ็คแพ็คแล้วจะผอมไม่มาอยู่ฟิลิปปินส์20กว่าวันละยังแบบน้ำหนักยังเท่าเดิมยังมีพุงอยู่ลดไม่ได้กินแซ่บมากสรุปซิกเนเจอร์ของวันนี้คือไส้ย่างไม้ละ5เปโซต้องลูกกินทีเดียวอร่อยมาก
ผมว่าจะสั่งไซย่างเพิ่มแล้วก็ห่อไปกินที่ห้องแล้วก็แวะซื้อเบียร์ด้วยเข้ากันแน่ตอนนี้ผมเข้ามาข้างในเทอร์มินอลแล้วนะเพื่อนๆอันนี้เป็นแถวที่จะบอร์ดดิ้งขึ้นเรือนะคนเยอะมากเลยอ่ะไปดูกันว่าวันนี้ผมจะพาขึ้นเรือคลาสไหนเพราะว่าครั้งที่แล้วเราขึ้นเรือที่แบบคลาสที่แพงที่สุดแล้วเนาะแน่นอนครั้งนี้ผมก็พาขึ้นเรือคลาสที่ถูกที่สุดนะเพื่อนๆเป็นดอมิทอรี่แชร์กับคนอื่นนะน่าตื่นเต้นดีก็ไปดูกันว่ามันจะเป็นยังไงผมก็ไม่คาดหวังละกันแต่ก็ไปดูฮะเป็นอีกหนึ่งรูทที่ผจญภัยของเราวันนี้ตอนนี้เวลา2ทุ่มกว่าๆเพื่อนๆเรือออกจากท่าเรือแล้วนะผมก็พาออกมาเดินฮะว่ามันจะร้อนอ้าวเหมือนตอนที่เรือมันจอดไปถ้าตรงเนี้ยเขาเปิดผ้าตรงเนี้ยออกอะลมมันก็พัดเข้ามาได้แต่ถ้าใครที่แบบอยู่บริเวณกลางๆอะผมว่ามันน่าจะอ้าวพอสมควรเลยแหละเดี๋ยวจะพาลองสำรวจก่อนเผื่อใครที่แบบอยากลองสัมผัสแบบนี้นะแต่เขาก็มีพัดลมเป็นจุดเป็นจุดให้นะฮะเนี่ยเขาจะมีพัดลมแบบนี้ให้คือเดินมาตรงเนี้ยลมที่มันเป่าเข้ามาไม่ถึงละแต่บริเวณรอบๆตรงเนี้ยก็เปิดผ้าม่านนะดูดิอันนี้จะเป็นผ้าออกมาแต่ว่าลมมันไม่พัดเลยเพื่อนๆผมยังรู้สึกร้อนอยู่เลยนะแต่ว่าเขาจะมีพัดลมเป็นจุดเป็นจุดแบบนี้คือถ้าอยากได้ลมเย็นๆต้องออกมายืนแบบนี้ห่างออกไปแบบนี้ก็คือไม่โดนลมแล้วเอาเป็นว่าโชคดีของคนที่อยู่เตียงขอบๆเพราะว่ามันเย็นเย็นอยู่นิดนึงแต่ถ้าใครที่แบบได้เตียงเข้าไปลึกๆข้างในอ่ะร้อนอ้าวร้อนอ้าวนอนไม่หลับแน่นอนตรงนี้น่าจะเป็นห้องน้ำที่แบบใช้รวมกันแบบเพื่อนคนที่แบบนอนคลาสนี้นะร้อนจริงเนี่ยขนาดผมเดินเข้ามาแค่ตรงเนี้ยห่างจากขอบเตียงแค่1เตียง2เตียงเองร้อนมากๆผมว่าคนไทยเราอ่ะก็คงจะไม่เก็ทฟีลเนี้ยเดินทางในประเทศตัวเองอ่ะแต่แบบต้องขึ้นเรือเฟอร์รี่ข้ามเกาะแบบเนี้ยคิดดูดิว่ามันขนาดไหนอารมณ์แบบเหมือนเราเที่ยวต่างประเทศอ่ะ เหมือนเราลมเที่ยวต่างประเทศจริงๆฮะHello Say hi, say hi You speak English? You speak English? Bisayak? Tagalog? Bisayak You go to Surigao? Yeah Surigao You know my country? You know where I'm from? You know my country? I know your country I'm not Pinoy I'm not Pinoy Thailander Thailand. You know Thailand. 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 Yeah. What's your blog? Huh? I can give you my blog. No internet now. You know how to say hello in Thai. You know how to say hello in Thai. Hello in Thai. In Thailand. In Thailand. Sawadee krap. Sawadee krap. Sawadee krap. ใครที่จะมาขึ้นเรือแบบนี้นะเพื่อนๆผมจะบอกว่าสัญญาณอินเทอร์เน็ตไม่มีนะมันอาจจะแบบขึ้นมาขีด2ขีดนะผมแต่ว่ามันเล่นเน็ตไม่ได้อะตอนนี้มันยังเพิ่งออกมาจากเซบัวยังใกล้ๆก็เลยมีสัญญาณเน็ตนะฮะแต่พอเราล่องไปเรื่อยๆอ่ะมันก็ไม่มีนะฟีลคล้ายๆล่องเรือแอมะซอนอ่ะ Cheers นี่ดูก็รู้นะเบียร์กับข้าวเราเลือกที่จะเปิดเบียร์ก่อนที่จะกินข้าวของสีสิครับราคา110เปโซบนเรือเนี่ยงบเราหมดแล้วเพราะว่าพาไปรีวิวเรือที่แพงที่สุดแล้วจริงๆผมก็สามารถนั่งแบบนี้ได้ขึ้นอันที่สุดได้แต่ว่าเราอยากเปิดประสบการณ์ครั้งหนึ่งในชีวิตไงแล้วก็โชว์ให้เพื่อนๆได้ดูด้วยไงถ้าเราไม่จ่ายแบบนั้นเราก็ไม่ได้เห็นแล้วว่าถ้าเรานอนคลาสแบบนั้นมันจะเป็นยังไงแต่ว่าเรือแบบนั้นดีเนาะมันรวมข้าวไปด้วยเพื่อนอันนี้ต้องมานั่งซื้อข้าวอะไรเองแต่ผมชอบมากเลยนะที่ว่าจองห้องแอร์ตัดสินใจถูกแล้วเพราะมันเย็นนอนสบายมากคนๆคุกเข้ากันแบบนี้น่าจะอร่อยอยู่
มารอบเนี้ยผมเพิ่ง observe ได้ว่าลิ้มรสว่าอาหารฟิลิปปินส์เค็มติดเค็มมันหอมคล้ายไข่พะโล้อ่ะอร่อยอร่อยกับข้าวง่ายๆดูชิ้นหมูเด็กเล็กนิดเดียวผมก็ไม่คิดว่าตัวเองจะเป็นคนกินง่ายอยู่ง่ายจนกระทั่งเราได้ลองออกแบ็คแพ็คนะคือแบบมันเลือกกินไม่ได้เพื่อนอยากไปเซาท์อเมริกาบ่อยครั้งที่ผมทำกับข้าวกินเองกับทอดไข่ซื้อไส้กรอกมาทอดอะไรแบบเนี้ยแค่มีไส้กรอกกับข้าวผมก็สามารถอยู่ได้ละหลังจากนี้ผมก็จะเข้านอนแล้วเพื่อนๆง่วงนอนมากเลยนี่ขนาดเรือวิ่งออกมาแค่ยังไม่ถึงชั่วโมงนะคนเข้าห้องน้ำแบบเหม็นมากแล้วแล้วคนที่ได้เตียงตรงประตูทางเข้าเนี่ยไม่ดีเลยเพราะว่าคนเดินเข้าเดินออกเพื่อนๆเสียงดังนอนไม่หลับแน่ๆตอนนี้เราก็จะเข้านอนแล้วเพื่อนๆเพราะว่ากินเบียร์ไป1กระป๋องแล้วก็ง่วงนอนมากตื่นตั้งแต่ตีห้าวันนี้เราเดินทางตั้งแต่ตีห้านะฮะสองทุ่มตอนนี้ก็คือร่างกายไม่ไหวแล้วก็หลังจากนี้จะใช้เวลาประมาณ8ชั่วโมงนะฮะเรือออกจากเซบูประมาณ1ทุ่มครึ่งคาดว่าไปถึงเมืองสุริเกาเนี่ยประมาณตี5ไม่ก็6โมงเช้าครับแล้วเราก็ต้องหาเรือไปต่อที่เซียเกากันก็วันนี้กู๊ดไนท์นะครับบรรยากาศตอนนอนทุกคนเงียบมากสุริเกาแล้วอ่ะมันถึงเร็วกว่ากำหนดมากเลยผมคิดว่าแบบจะสว่างอ่ะประมาณตีห้าหกโมงเช้าอ่ะแต่เนี้ยมาถึงแค่ตีสองครึ่งโอ้ my god แล้วเราจะต้องต่อเรืออีกการเดินทางกลางคืนแล้วมันเหนื่อยนะถ้าแบบมาถึงเร็วอ่ะมันน่าจะไปถึงเช้าพอดีอ่ะเพื่อนนอนก็นอนไม่อิ่มนอนไม่ค่อยหลับเลยพอคนเดินทางแล้วขนสัมภาระเยอะเพื่อนๆก็จะเกิดอีกหนึ่งอาชีพก็คือคนรับจ้างขนของแบบนี้นะเนี่ยเบอร์49นี่คือรับจ้างขนของนะครับจริงๆเรือจอดปึ๊บเขาวิ่งขึ้นมาหาลูกค้าเลยนะเพื่อนๆคนต้องถึงก็จะใช้บริการนะเพราะว่าของเยอะนะเนี่ยเขาช่วยหาบช่วยห่อตรงไปเป็นอีกหนึ่งอาชีพเกิดใหม่นะผมคือตอนนี้เรือมาจอดแล้วนะบางคนก็ลงไปละบางคนก็ไม่ได้รีบฮะยังนอนอยู่เลยซึ่งผมคิดว่าผมก็น่าจะลงคนได้ท้ายอ่ะมันยังแบบตีสามอยู่เลยอ่ะเรือรอบแรกมันประมาณตีสี่นะฮะตีสี่หกโมงแล้วก็สิบโมงซึ่งผมอ่ะไม่ได้จองออนไลน์มาด้วยไม่รู้ว่าเขาเปิดขายตัวยังรอบหกโมงอ่ะอยากไปรอบหกโมงใช้เวลาไปอีก1ชั่วโมงครึ่งนะฮะจากสุริเกาไปเซียเกานะทำไมเราถึงไม่จองออนไลน์มาเพราะว่าเราไม่แน่ใจว่าเรือมันจะดีเลย์ไหมถ้าจองปุ๊บอาจจะแบบดีเลย์แล้วเราก็ต้องตกเรือเสียเงินไปฟรีใครจะคิดว่ามันจะมาถึงเร็วขนาดเนี้ยตอนนี้เวลาตี 4:45 แล้วผมว่าจะเดินลงไปแล้วนะหาตัวเรือไปเซียเกาต่อคนเขาลงกันหมดแล้วเพื่อน
คือจริงๆแต่มันมาถึงแต่ตีสองครึ่งใช่ไหมเราสามารถนอนต่อได้จนถึงตีห้าหกโมงเช้าเลยนะบางคนยังนอนกวนอยู่เลยอ่ะท่าเรือก็ยังไม่ได้เปิดนะเนี่ยผมคิดว่าจะมีตั๋วเรือขายตอนนี้ไหมวันนี้เป็นไงบ้างฮะการนอนเรือคลาสที่ถูกที่สุดในฟิลิปปินส์ผมว่าไม่ได้แย่เลยนะแล้วคนมีมารยาทด้วยเพื่อนๆไม่ได้เสียงดังถ้าเป็นที่อินเดียบังกลาเทศอะไรแบบนี้มันน่าจะดูไม่ปลอดภัยสำหรับเราอ่ะแต่ว่าที่เนี่ยนอนรวมได้ปลอดภัยฮะ Good morning sir Do you know where can I buy the ticket to Surigao Oh Siakao Siakao First you go outside then turn right Yeah So we have It open now the ticket office Yeah we have 8 a.m. ferries going to Surigao. Yeah. So you can buy a ticket. They have 6 a.m.? 8 a.m. Only 8 a.m.? Oh, then next 8:30. Ah, go out and turn right. What is the company name? Romans Road and Vince Gabriel. Okay, thank you, sir. Yeah, ticket to Surigao. Surigao? Surigao. Next building. Okay, thank you. ทำไมบริษัทนี้เขาเขียนไว้ว่าcancel อ่ะคือที่ผมเช็คข้อมูลมาเพื่อนๆก่อนที่ผมจะมาที่เนี่ย2วันอ่ะเรือไม่มีไปเสียเก่านะเพราะว่าไต้ฝุ่นแล้ว Good morning Do you have the boat to เสียเก่า No cancel thank you